హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. చూసారు కదా, చలి అయితే చాలా ఉంది. పిల్లల్లో మనకి కఫ్ కానీ జలుబు కానీ చాలా అవుతుంది. నోస్ బ్లాకేజ్ ఉన్న పిల్లలకి మీరైతే ఒక బౌల్లోనైతే ఒక ప్యాకెట్ ఆఫ్ ఓమా ఇంకా వెల్లుల్లి తీసుకొని వెల్లుల్లిని కచ్చపచ్చగా దంచేసుకోవాలి. వాము ఇంకా వెల్లుల్లిని మంచిగా పాన్ పైన ఇట్లా రోస్ట్ చేసేసుకోండి. అంటే చిట్పట్ మన సౌండ్ వచ్చే వరకు తీసుకున్న తర్వాత దాన్ని ఒక కర్చీఫ్లో ఒక రబ్బర్ బ్యాండ్ తీసుకోండి. దాన్ని అలా నేను చూపించిన విధంగా ఒక కార్నర్కి తీసుకొని దాన్ని అయితే ముడి వేసేసుకోండి. ఇది మనకి చాలా బాగా వర్క్ చేస్తుందండి. ఖచ్చితంగా 100% రిజల్ట్ ఉంటుంది. నేను ట్రై చేశానాక నేను మీకు చెప్తున్నాను. సో ఇలా మీ బేబీ పడుకున్నాక మీ బేబీ పిల్లో దగ్గర పెట్టేసి అలానే ఉంచేయండి. ఓవర్ నైట్ మొత్తం అంతే ఉంచేసేయండి. వాళ్ళకి నోస్ బ్లాకేజ్ అనేది తగ్గుతుంది. ఖచ్చితంగా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.